ఈ ఏడాది బడ్జెట్లో తమకు న్యాయం జరుగుతుందా లేక నిరాశ మిగులుతుందా అని ఆదిలాబాద్ జిల్లా వాసులు ఎంతో ఆశగా ఎదురుచూస్తున్నారు. ప్రతి ఏటా రైల్వే బడ్జెట్ సమయంలో ఆశ చూపడం ఆదిలాబాద్ తూర్పు ప్రాంతానికి మొండిచేయి చూపడంతో అలవాటుగా మారింది. ఈ సమావేశాల్లోనైనా మన ఎంపీలు గళం వినిపించి సమస్యలు పరిష్కరించే దిశగా డిమాండ్లు సాధిస్తారని ప్రజలు భావిస్తున్నారు. ఆదిలాబాద్ తూర్పు జిల్లాకు సంబంధించి ఎన్నో ఏళ్లుగా పెండింగ్ లో ప్రాజెక్టులు మూలుగుతున్నాయి. అయినా ఈ విషయం పట్టించుకునే నాదునే కరువయ్యాడు. మంచిర్యాల నుంచి చెన్నూరు వరకు రైల్వే ట్రాక్ నిర్మాణం పరిశీలనలో ఉంది. దశాబ్దాలుగా దీన్ని పెండింగ్ లో పెడుతున్నా పాలకులు కనీసం దాని గురించి పట్టించుకోవటం లేదు. ఈ రైల్వే లైన్ పూర్తయితే అటు మహారాష్ట్ర నుంచి మంచిర్యాలకు రాకపోకలు సులువవుతాయి. అంతేకాకుండా ఈ రెండు ప్రాంతాల మధ్య రవాణా సౌకర్యం మెరుగుపడి కోట్లాది రూపాయల లావాదేవీలు జరిగి అటు ప్రజలు లాభపడటమే కాకుండా ప్రభుత్వానికి కూడా ఎంతో ఆదాయం సమకూరుతుంది. మంచిర్యాల టు ఆదిలాబాద్ వయా ఉట్నూరు మీదుగా గత బడ్జెట్ లో కొత్త లైన్ మంజూరు చేసినట్లు ప్రకటించారు. అది ఇప్పటి వరకు కార్యరూపం దాల్చలేదు. కనీసం సర్వే పనులకైనా ₹1 కూడా విధించలేదు. దీంతో కేవలం అది ప్రకటనలకు మాత్రమే పరిమితమైంది. ఈ లైన్ పూర్తి కావాలంటే ఎన్నేళ్లు పడుతుందో దేవుడికే తెలియాలి. ఆదిలాబాద్ తూర్పు జిల్లాకు రైళ్లు వేయక ఎన్నో ఏళ్లు గడిచాయి. ఈ నేపథ్యంలో కొత్త రైళ్లు వేయాలని ఆదిలాబాద్ తూర్పు జిల్లా వాసులు కోరుతున్నారు. మంచిర్యాల నుంచి తిరుపతికి ప్రత్యేక రైలు వేయాలని ఎప్పటి నుంచో ప్రజలు కోరుతున్నారు. ఇక్కడి ప్రాంత వాసులు తిరుపతికి వెళ్లాలంటే కాజీపేట వెళ్లి పద్మావతి తదితర రైళ్ల ద్వారా వెళ్లడమో లేక వారంలో 2 రోజులు కరీంనగర్ నుంచి తిరుపతి వెళ్లే రైలును పెద్దపల్లిలో ఎక్కడం జరుగుతుంది. దీంతో పిల్ల పాపలు లగేజ్లతో తీవ్ర ఇబ్బందులు పడాల్సి వస్తుంది. నేరుగా తిరుపతికి రైలు ఉంటే ఇక్కడి ప్రజలకు ఎంతో మేలు జరుగుతుంది. ఆదిలాబాద్ తూర్పు జిల్లా వాసులు పెద్ద ఎత్తున ఇక్కడి నుంచి హైదరాబాద్, విజయవాడ తదితర ప్రాంతాలకు వెళ్తుంటారు. అయితే ఉదయం భాగ్యనగర్ వెళ్లిపోయిన తర్వాత ఇటు నుంచి రైలు లేక జనం ఇబ్బందులు ఎదుర్కొంటున్నారు. ఉదయం పూట 8 నుంచి 10 గంటల మధ్యలో ఒక రైలు ఉంటే ప్రజలకు ఎంతో సౌకర్యంగా ఉంటుంది. అదే సమయంలో సికింద్రాబాద్ నుంచి కాగజ్ నగర్ వరకు భాగ్యనగర్ వచ్చేసిన తర్వాత రైళ్లు లేక జనం ఇబ్బందులు పడుతున్నారు. ఆ సమయంలో అటు నుంచి ఇటు ఒక్క రైలు వేయాలని ఆదిలాబాద్ తూర్పు జిల్లా వాసులు కోరుకుంటున్నారు. మంచిర్యాల రైల్వే స్టేషన్ లో 2వ ప్లాట్ఫారం పైన ఇంకో టికెట్ కౌంటర్ ఓపెన్ చేయాలని మరియు మరుగుదొడ్లు నిర్మించాలని మరియు కాగజ్ నగర్ నుంచి విజయవాడ ఇంటర్సిటీ నడపాలని డిమాండ్ చేస్తున్నారు. మంచిర్యాలలో కేరళ ఎక్స్ప్రెస్, తమిళనాడు ఎక్స్ప్రెస్ ఆపితే ఇక్కడి వ్యాపారస్తులకు, స్థానికులకు ఎంతో సౌకర్యంగా ఉంటుందని ఆపాలని కోరుతున్నారు. అదే సమయంలో భాగ్యనగర్, ఇంటర్సిటీ, కాగజ్ నగర్ ఎక్స్ప్రెస్ నిత్యం రద్దీగా ఉంటుంది. ముఖ్యంగా ఎండాకాలం సెలవులు, పండుగల సీజన్ లో విపరీతమైన రద్దీ ఉంటుంది. వీటికి అదనపు భోగీలు పెంచితే బాగుంటుందని ఇక్కడి ప్రజలు కోరుతున్నారు.